Okay, at this special event, I really do hope that your president is satisfied with our royal antiques that my king prepares for you. Please inform your highness that we appreciate this very much. By the way, we have prepared for you a souvenir from our president to your king. Needless to say, it is embedded with the most up-to-date technology our country has to offer. It contains a Thai boxing Bible that will project like a cinema projector when you hold it at a 45-degree angle. It is compiled by Master Soang. I would like to thank him for dedicating his time to do this. Magnificent. Can we see this most advanced technology of yours in action? Yes. กลับมาให้ได้ถ้าเอากลับขึ้นมาไม่ได้ก็ไม่ต้องเอาอะไรมาแม้แต่ชีวิตเครื่องราชสำคัญที่สุดอย่าให้นายเหนือท่านต้องไม่สบายพระทัยขอรับท่านไปไปสิไม่ต้องห่วงกูครับWe'll be right back.
ของทั้งหมดอยู่ที่ไหนบอกมาเร็วจะบอกไม่บอกกูจะให้โอกาสมึงเป็นครั้งสุดท้ายกูสัญญาด้วยเกียรติของทหารว่ากูจะปล่อยมึงไปถ้ามึงบอกว่าของอยู่ที่ไหนมึงไม่บอกว่ามึงหลุดออกจากบ้านแน่ข้าบอกก็ได้เครื่องราชมันเป็นของพวกกูแล้วมันเป็นของพวกกูแล้วเราจะทำยังไงดีครับไปช่วยกันค้นหาสิวะไปหาให้เจอก่อนค่ำก่อนที่นายเหนือหัวจะเสด็จมาหัวจะคลานกันหมดแล้วพวกมึงไปไปครับไม่เจอขอรับก็ช่วยกันค้นหาอีกรอบสิวะจะไปซ่อนไว้ที่ไหนได้ไปหาไม่เจอจริงๆขอรับท่านให้กราบเรียนท่านสมุกลังด้วยข้าจะเป็นผู้รับผิดชอบเหตุการณ์ทั้งหมดด้วยชีวิตข้าเองเพราะลูกชายข้ากับท่านด้วยมีงานต่อนะเว้ยกูขุดเองบอกพวกนั้นไปกินข้าวด้วยป่ะไอ้นี่ไม่ได้แพงขนาดนั้นขอ 50,000 แล้วกันนะเจ๊นะห้าหมื่นก็ได้แต่ต้องบอกมาก่อนนะว่าของมาจากไหนจะเอาไม่เอาสองหมื่นก็ได้เจ๊ขอบคุณครับ
You're gonna tell me now where you found it? You wanna play tough guy? Poisoned me with some kind of voodoo kind of crap from his ancestors, and he's the only one who got the antidote. If I don't get the antidote in like 48 hours, then... 48 hours? That's not much time. Hey, guys! Stop talking! Let me tell you a story. My great-grandfather's men hid three Thai royal antiques and buried them somewhere. But we managed to find one. But the other two, they're still missing. So to cut the story short, we want you to use your expertise to get the rest back to us. Well, first things first, General. The antidote. Help. Why not? This one is the painkiller. For now. And this one will cure the poison. And Gary, my friend, has been hiding in the jungle for simply because he lost it. Gary is very lucky to have a friend like you. Have you found what I wanted? The men buried the King's Royal Antiques more than 100 years ago. So give me a second. Hey, you're the best money can buy.
and your military recon. I can have your antiques back. 2 days. 2 days? 2 days. 2 days. 2 days. Okay. But, we're gonna need the antidote and my fee. Antidote and your fees? You're pushing it, soldier. You know, I'm a very, very generous man. There'll be another one like this, waiting here for you when you deliver the other 2 pieces to me. Do we have a deal? Now, to reassure that the task will be completed promptly, I will have 3 of my best men to assist you. By the way, your camp looks really nice from the satellite. กริดครับลุงนะเดี๋ยวจะออกไปธุระข้างนอกนะยังไงกริดดูแลพวกกลุ่มช่างสำรวจแร่ธาตุด้วยแล้วกันเห็นเขาว่าจะมาสำรวจแร่ธาตุใต้ดินบริเวณวัดเรานี่แหละพี่ชายน้อยเขาเป็นคนแนะนำมาพี่ชายน้อยพี่ชายน้อยสวัสดีครับพี่ชายน้อยสิครูเปียมครับวันนี้วันอาทิตย์ไม่ไปเสี่ยงดวงที่สนามมวยเหรอครับแล้วแกทำไมไม่อยู่เฝ้าร้านก็ฝากให้จอนดูแลร้านแทนละครับโอ้โหพวกฝรั่งทำอะไรกันทำไมอุปกรณ์เยอะแยะเนี่ยครับเฮ้ยไม่มีอะไรหรอกก็แค่พวกสำรวจแร่ธาตุในดินนั่นเองไว้โทรไปคุยด้วยกันยังไงไว้โทรไปคุยด้วยคุยวันนี้ได้เลยครับไปโทรไปคุยก็ได้ครับหลวงนะจอยไป
welcome. Bonjour. Bonjour. This is the Leontic from Ban Chiang, ครับ. Oh, dear. Sugoi. Ma'am, no photo. Okay. No photo. Okay. How can you tell is Gina or not? Look, look. Okay. Mm. Yeah, sir. Mm. Sir and madam. Oh, wow. It will have this color. Huh? Oh. Okay, color. See some same. Oh. The texture is not smooth. Because it was filled with the sand. If too smooth, it fades. Believe me. See? Sand smell. Yeah. Yes. Mm. Inyoy. Inyoy. Cool. Cool. Yeah. How much is it? Please wait. 2,500. Oh. Oh. I discount for you. Oh. Okay. Thank you. Okay. Arigato. No, no, no. Not okay. Don't buy this. This is not good. Trust me. If you are interested in antique, you better go to Udon Thani and asking for Ban Chiang Museum. This here, I have an info. This is the real one. Better than here because all is fake. Oh, okay. 웃어. Yeah. 우리 세모야. It's fake. นี่คุณผู้หญิงคุณทำแบบนี้ได้ไงครับทำไมฉันจะทำไม่ได้ฉันให้ข้อมูลที่ถูกต้องกับเขาไงไอสิ่งที่นายพูดไปอ่ะมันผิดไปหมดเลยรู้ไหมพวกย้อมแมวขายนะมันจริงหรือปลอมมันคุณดูตรงไหนนะครับอ้าวก็ฉันเป็นนักโบราณคดีฉันต้องรู้สิว่าอะไรมันจริงอะไรมันปลอมเพิ่งออกสายงานที่บ้านเชียงมาหมาดๆนี่นักท่องเที่ยวเนี่ยเขามาเที่ยวบ้านเราเนี่ยนะนายไม่ควรจะไปหลอกเขาไม่งั้นอีกหน่อยใครจะมามันจะจริงหรือปลอมไงมันก็ไม่เกี่ยวกับคุณอ่ะที่เขาซื้อเขาอยากได้ของราคาถูกๆมันก็จริงอยู่แล้วมันก็แน่อยู่แล้วไงใครจะบ้าเอาของจริงมาขายนะครับถ้าของจริงมาขายไปนี้ผมก็ติดคุกหัวโตไปแล้วดิคุณพูดถูกไหมครับถูกต้องเรียกหัวโตนี่อะไรมีลูกกระบาดตกอยู่ที่วัดอุกกระบงอุบาทอะไรเองจอนแล้วทั้งผู้ใหญ่ทั้งเด็กเลยอุกกระบงอุบาทออกไปก่อนเคลียร์อยู่เนี่ยจอนผมไม่ได้หลอกคุณจะยังไงอ่ะไม่ได้โม้พี่จริงๆนะมาเร็วไปกินจริงเหรอวะเร็วพี่ไอ้จริงวะเร็วเร็วไปกินมาจอนมาดูมันขโมยอะไรไปเลยครับสิ่งที่พวกมันขโมยไปมันก็คือเครื่องราชบรรณาการแล้วจานทราบได้ไงครับก็คุณดูนี่นะดูรอยที่มันขุดไปแล้วดูไซส์ของเครื่องราชและร่องรอยของผิวดินมันแมทช์กันหมดเลยนะทั้งเชฟทั้งไซส์ของเครื่องราชนั้นแล้วให้ดูดินที่มันทับถมกันมันน่าจะ100ปีขึ้นไปแล้วที่น่าสังเกตอีกอย่างนึงก็คือเท็กซ์เจอร์ของเครื่องราชนี้มันจะคล้ายๆจิ๊กซอเล็กๆนะทับซ้อนกันอยู่นี่แหละทำยากมากในยุคนั้นใช่นะในสมัยก่อนเนี่ยพวกโจรมักจะนำเครื่องปั้นดินเผาที่ขโมยมาได้มาฝังดินไว้แล้วค่อยย้อนกลับมาเอาอีกทีคงเป็นเพราะอุปสรรคต่อการหนีเลยต้องรอให้เรื่องเงียบลงก่อนแล้วค่อยกลับมาขุดไปแล้วอีกอย่างนึงวิธีการทำแบบนี้จะทำให้เครื่องปั้นดินเผาเนี่ยดูเก่าขึ้นแล้วก็มีราคามากขึ้นก็เหมือนกับที่กฤษทำอยู่นั่นแหละก็ไม่แปลกหรอกค่ะคนแบบนี้มันก็มีอยู่ทุกยุคนั่นแหละอาตมาแนะนำว่าเราควรจะแจ้งเรื่องนี้ให้ทางตำรวจทราบนะแล้วส่วนกฤษถ้ารู้เบาะแสอะไรที่เป็นประโยชน์เนี่ยก็ลองพยายามสืบดูแล้วกันแล้วถ้าพวกนั้นมาทำของปลอมมาหลอกผมล่ะครับผมจะรู้ได้ยังไงอ่ะไฟฟ้าอาจจะช่วยคุณได้นะคือมีความรู้ด้านเครื่องราชนะหนูเหรอคะกลัวดิหนูจะทำตามที่อาจารย์ขอก็ได้ค่ะแต่จะช่วยดูเฉพาะเรื่องเครื่องราชเท่านั้นนะนะครับผมว่าอาวิชัยน้อยรู้เห็นในเรื่องนี้ด้วยครับยังไงแล้วเราลองไปสอบถามอาวิชัยน้อยดูไหมครับแล้ว go and check outside
โอเค Let's go เฮ้ยคุณนั่นเองเข้ามังแต่เมื่อไหร่หนังสือนี่ฝากให้หลวงพี่ท่านด้วยข้างในมีรูปของอยู่ตรงหน้าที่ขั้นไว้อะเวลาไปแจ้งตำรวจเขาได้ไม่หาว่าเรากุเรื่องนี่ผมมาลองคิดดูแล้วนะเมื่อวานเนี่ยมีพวกฝรั่งเข้ามาขออาศัยวัดอ้างว่าเป็นพวกสำรวจแร่ธาตุใต้ดินหลังจากนั้นพวกเราก็พบหลุมเบ้อเล่อผมว่าผมพอจะรู้เบาะแสแล้วนะแล้วค่อยบอกให้ตำรวจไปตามจับอีกทีนึงคุณจะไปกับผมไหมครับนี่คุณถึงผมจะหลอกขายของเก่าให้กับคนนู้นคนนี้นะผมก็ยังมีความสนใจกับโบราณคดีเหมือนกันนะครับผมก็ยังมีความรักความหวงแหนเกี่ยวกับประเทศชาติเหมือนกันนะครับเหมือนที่คุณเป็นน่ะแหละครับก็ดีแล้วนี่มาบอกฉันทำไมอ่ะเอ้าอันนี้ครับอาวิชัยน้อยครับรองเท้าแกอยู่นี่ครับอาครับอาอะไรครับอาวิชัยน้อยครับสอบผู้ต้องหาอยู่ไม่ว่างเลยลูกเดี๋ยวพ่อโทรกลับนะโอ้ยบอกก็ได้ถึงอยากทำอะไรก็ไม่เคยอนุญาตอยู่แล้วนี่พวกมันทำงานให้กับมาเฟียวิสาพวกค้าอาวุธและยาเสพติดที่อยู่ตามตะเข็บชายแดนพม่ามันจ้างไอ้พวกฝรั่งให้มาขโมยเครื่องราชที่โกดของมันเคยมาปล้นเอาไว้เมื่อ100ปีก่อนหน้านี้พวกมันเชื่อว่าการได้ครอบของเครื่องราชชุดนี้จะสร้างพลังอำนาจลี้ลับให้กับพวกมันเพื่อได้มาทุกอย่างที่มันอยากได้ในโลกนี้นี่เรากำลังรับมือกับพวกมวยข้ามชาติเลยครับและยังมีข่าวอีกว่าตอนนี้ราคาประมูลในต่างประเทศแม่งโคตรมหาศาลเพราะพวกเศรษฐีน้ำมันก็ต่างอยากที่จะได้ไปประดับบารมีเอ๊ะนี่มันเครื่องราชนี่แบบครบชุดไม่มีทั้ง3ชิ้นน่ะแล้วชิ้นไปไหนนะครับชีวิตของผมไม่เคยทำความดีมาก่อนยกเว้นครั้งนี้นี่มันพวกนักสำรวจแร่ธาตุนี่ครับทางนี้คุณเร็วครับ
on, let's go. เกิดอะไรขึ้นเนี่ยพากิ๊บไปนอนตรงนี้ก่อนนี่กิ๊บไปโดนอะไรมาเนี่ยโยมโดนอัดตกตึกมานะคะจะพาไปโรงพยาบาลเขาก็บอกว่าไม่ไปบอกว่าท่านมียาดีจะใช้แค่ยาสมุนไพรนี่นะคะสมุนไพรเนี่ยเป็นสมุนไพรชนิดพิเศษนะหายากมากมีขึ้นเฉพาะในถ้ำเท่านั้นแหละแล้วก็เป็นถ้ำที่มีแสงแดดส่องถึงเท่านั้นถึงจะมีเราต้องบดจนให้ใบมันละเอียดให้ได้น้ําแล้วก็เอาน้ําเนี่ยเทใส่แผลก่อนแล้วก็ใช้ใบยาทั้งหมดเนี่ยโปะลงบนแผลนี่เป็นวิธีรักษาแบบสมัยโบราณนะยาสมุนไพรเนี่ยจะซึมเข้าในแผลแล้วก็ช่วยทำให้กล้ามเนื้อที่เสียหายเนี่ยดีขึ้นแล้วพอรุ่งเช้าเนี่ยอาการก็จะดีขึ้นราวกับปาฏิหาริย์เจ้ากริชเนี่ยเขารู้เรื่องนี้ดีเพราะอาตมารักษาเขาแบบนี้มาตั้งแต่เด็กๆแล้วอ้าวแล้วพ่อแม่พี่น้องเขาล่ะคะพ่อของกริชเคยเป็นครูสอนมวยอาตมามาก่อนกริชเองก็มีพี่น้องฝาแฝดที่โตมาด้วยกันนะครูไกลอยากให้เด็กทั้งสองคนเนี่ยเจริญรอยตามท่านแต่พอครูไกลเสียชีวิตของเด็กทั้งสองก็เปลี่ยนไปตอนนั้นอาตมาเลิกชกมวยแล้วก็มาบวชเป็นพระก็เลยต้องรับอุปการะเด็กทั้งสองคนไว้ที่วัดเนี่ยแต่เด็กที่เสียพ่อไปเนี่ยเลี้ยงให้ดีเหมือนกันยังไงมันก็ได้ไม่เหมือนกันสุดท้ายแล้วคนหนึ่งก็ต้องอยู่ส่วนอีกคนก็ต้องไปทุกคนเกิดมาล้วนมีกรรมนะอยู่ที่ว่ามันจะมาถึงเมื่อไหร่สร้อยเส้นนี้เป็นสิ่งเดียวที่ทำให้กิจระลึกถึงพี่ชายของเขานะแล้วกริชเขารู้ไหมคะว่าใครเป็นคนฆ่าพี่ชายเขาหลักฐานชิ้นเดียวที่พบเนี่ยเป็นไม้เบสบอลที่มีรูปนกอินทรีอยู่บนเลข6ถึงตอนนี้ตำรวจยังปิดคดีไม่ได้เลยอาตมาก็ไม่เคยบอกกริชหรอกว่าพี่ชายเขาตายยังไงก็ได้แต่บอกเขาว่าเกลือกได้เลือกเส้นทางเดินของเขาเองแล้วขอโทษนะคะท่านเคยเห็นสองคนนี้ไหมคะอาตมาคุ้นหน้าคนสองคนนี้นะเหมือนจะอยู่ในกลุ่มช่างสำรวจแร่ธาตุที่มากับพี่ชัยน้อยเมื่อวันก่อนถ้าอย่างนั้นหนูขอตัวก่อนนะคะเจริญพรตะโยมThank you.
เป็นไม้เบสบอลที่มีรูปนกอินทรีอยู่บนเลข6Taken care of, Gary? Yeah, basically. But we can't be relaxed just yet. There's a girl and the boy stuck their nose in. They know something. เนี่ยเอาไงซ้ายขวาช่วยดูหน่อยสิครับแบบนี้สิมีไงเส้นนี้แค่นี้ก็หาไม่เจอเสียเวลาเลยเห็นไหมเนี่ยเฮ้ยนั่นมันใช่ครับGuess what, Harry? Problem's gonna be taken care of a lot easier than you think. Get ready for one more job. Let's see what these kids got. Come on.Thinking what I'm thinking. Let me take care of these kids for you. Thank you.
ใช้แค่ยาสมุนไพรนี่นะสมุนไพรเนี่ยเป็นสมุนไพรชนิดพิเศษนะหายากมากมีขึ้นเฉพาะในถ้ำเท่านั้นแหละแล้วก็เป็นถ้ำที่มีแสงแดดส่องถึงเท่านั้นจะมีUpstairs first time I read up. I want to see them. No problem. One, if you can get the whole collection, I will pay you. All you can. That's what I want to hear.I can deliver all three antiques to you by next week. All you have to do is sit back, relax, and write a big check. Pleasure. General, no, I said tomorrow. General, you have to be patient. General, I have to go.You know, a long time ago, the Thai king wanted to give the Americans the royal antiques as a gift. Now the antiques are in American hands, so I guess we can do whatever we want. You're damn right about that. But how do you think we can get out of the country? I've already taken care of that. And what about the general? I have a little surprise for the general. ครับเป็นไงบ้างหายแล้วเหรอแล้วรอดตายมาได้ไงครับรอดมาได้ก็ดีแล้วนะเออช่วงที่นายสลบไปอ่ะมีแสงออกมาจากจี้นั่นด้วยนะจริงเหรอครับแล้วมันเป็นไงครับแบบนั้นแหละThank you.
องการอะไรmoney right here antidote sure หายแล้วใช่ไหมเดินคล่องแล้วนี่มาผจญภัยกันในป่าอย่างเงี้ยพ่อแม่คุณไม่เป็นห่วงหรอครับเป็นห่วงสิฉันว่าป่าเนี้ยอกจะแตกตายแล้วล่ะคุณต้องตามหาตัวซักทีป๊อปเลยทำไมคุณคิดงั้นนะครับต้องอย่างงั้นแหละพ่อฉันน่ะเขาเป็นตำรวจใหญ่ปกติไม่เคยให้ฉันทำอะไรเองหรอกไอ้นั่นก็ไม่ได้ไอ้นี่ก็ไม่ได้แต่ว่าถ้าเราผจญภัยเรารอดไปได้เนี่ยนะคราวนี้เขาจะได้รู้สักทีว่าฉันน่ะมีตัวคนครับครับWow, look nice. Shit! ที่ฝึกไปเนี่ยฝึกไปทำไมหรอมันก็อยู่ในตัวของผมนี่แหละครับแต่ผมอ่ะ
ไม่เคยเห็นคุณค่าของมันเลยก็ดีนะคิดได้เพราะคนส่วนใหญ่เนี่ยจะเห็นคุณค่าของสิ่งของก็ต่อเมื่อได้สูญเสียมันไปแล้วนายถือว่าเป็นคนส่วนน้อยเออนี่เอาคืนนะGuys, this is our payoff. Sweet. So where are we supposed to meet these guys? Hang on. I checked the GPS. We're about 20 minutes away to get out of this country. เหนื่อยเนอะเหนื่อยเป็นด้วยเหรอไปตไปทางนี้ไป Where are we? We are close to the general's man. They're just right down there. Let's go. Where's the way out of this shithole? Go this way and you will see it. Hey, you know, hey man, listen to me. You know, I know your family back in Berlin, you know? Okay, I get you, okay? You've got
got just go this way, the boat is waiting for you. All right. One last thing. Those cockroaches down there, finish them for me, okay? And we're out of here. Let's go. Thank you.
Did I tell ya? I manage. Good job. Let's go. Can't believe this. Finish the job. Hurry up! Things, don't you? Well, you're gonna have to show me some. Show me what you got. Come back.
จะไม่มาซะอีกอะคะงานสำคัญขนาดนี้พ่อไม่มาได้ยังไงล่ะลูกแต่อยากจะบอกว่าแม้ว่าพ่อน่ะจะดูแลลูกไม่ค่อยดีสักเท่าไหร่แต่ขอให้ลูกได้รับรู้ด้วยว่าลูกมีค่าที่สุดในชีวิตของพ Peace.